ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. މިއަދު މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 1ގެ މި ހަފްތާގެ ޓެލެކުލާހާއެކު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ މިސް އުއްމީދުކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މިއަދު މިސް ކިޔަވައިދޭން މިއުޅެނީ ގުރުއާން ފިލާވަޅެއް. ތިކުދިން ތިތިބީ ވަރަށް ތައްޔާރުވެގެން ދޯ؟ ހުރިހާ ކުދިން ވެސް އަވަހަށް ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިއަދުގެ ޤުރުއާން ގަޑީގަ މިސް ކިޔަވާދޭން މިއުޅެނީ އަލިފް ބާގެ އަކުރުތައް. މިގޮތުން މިއަދުގެ ފިލާވަޅުގަ ކުރިއަށްދާނީ އަލިފް ބާގެ އަކުރުތައް މަޚްރަޖުން ކިޔުން، އަކުރުތައް ލިޔާ ގޮތް، އަދި އަކުރުތަކުން ފެށޭ ކަލިމަތައް. ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން އަހަރެމެން ދަސްކުރާނީ އަލިފް ބާގެ އަކުރެއް ފެނުމުން އެ އަކުރުގެ މަޚްރަޖުން އެ އަކުރު ކިޔަން. އަލިފް ބާގެ އަކުރު ބަލައިގެން އަދި ނުބަލާ ލިޔަން. އަލިފް ބާގެ އަކުރު ލިޔުމުގަ އަކުރުގެ ބައްޓަންތަކަށް އަންނަ ބަދަލު ލިޔަން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ، އަލިފް ބާގެ އަކުރެއް ފެނުމުން އެ އަކުރުގެ މަޚްރަޖުން އެ އަކުރެއް ކިޔުމުން. އަލިފް ބާގެ އަކުރު ބަލައިގެން އަދި ނުބަލާ ލިޔުމުން. އަދި އަލިފް ބާގެ އަކުރު ލިޔުމުގަ އަކުރުގެ ބައްޓަންތަކަށް އަންނަ ބަދަލު ލިޔުމުން. އަލިފް ބާގެ އަކުރުތައް. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލު، ޛާލު، ރާ، ޒާ، ސީނު، ޝީނު، ޞާދު. އަދިވެސް އެއްފަހަރު މިސްއާއެކު ހުރިހާ ކުދިން އަކުރުތައް ކިޔާލަމާ. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލް، ޛާލު، ރާ، ޒާ، ސީން، ޝީން، ޞާދު. ޟާދު، ޠާ، ޡާ، ޢައިނު، ޣައިނު، ފާ، ޤާފު، ކާފު، ލާމު، މީމު، ނޫނު، ވާވު، ހާ، ހަމްޒާ، ޔާ. މިސްއާއެކު އަދި އެއްފަހަރު ހުރިހާ ކުދިން ކިޔާ. ޟާދު، ޠާ، ޡާ، ޢައިން، ޣައިން، ފާ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒާ، ޔާ. އަލިފް ބާގަ ނުކުތާ ނުޖަހާ މިއޮންނަނީ 14 އަކުރު. އިނގޭ؟ އެއީ އަލިފް، ހާ، ދާލު، ރާ، ސީނު، ޞާދު، ޠާ، ޢައިނު، ކާފު، ލާމު، މީމު، ވާވު، ހާ، އަދި ހަމްޒާ. މީ އަލިފް ބާގަ ނުކުތާ ނުޖަހާ އޮންނަ 14 އަކުރު. މިގަޑީގަ މި ބަލާލަނީ ނުކުތާ ޖަހާފަވާ އަކުރުތަކަށް. އަލިފް ބާގަ މިއޮންނަނީ 29 އަކުރު. އޭގެ ތެރެއިން 14 އަކުރުގަ މިއޮންނަނީ ނުކުތާ ނުޖަހާ. ދެން ނުކުތާ ޖަހާފަ މިއޮންނަނީ 15 އަކުރުގަ. އެއީ ބާ، ތާ، ސާ، ޖީމް، ޚާ، ދާލް، ޒާ، ޝީން، ޟާދު، ޡާ، ޣައިނު، ފާ، ޤާފު، ނޫނު، ޔާ. މީ ނުކުތާ ޖަހާފަވާ 15 އަކުރު. މިއަދު ކުދިން މިސްއާއެކު ޤުރުއާނުގަ ދަސްކުރާނީ އަލިފް ބާގެ އަކުރުތަކުން ފެށޭ ކަލިމަތައް. މިސްއާއެކު ހުރިހާ ކުދިން ޖެހޭނެ ކަލިމަތައް ކިޔާލަން. އިނގޭ؟ ފުރަތަމަ މިސް ދައްކާލާނީ ކޮން އަކުރެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. މީ އަލިފު. އަލިފުން އަނަނާސުން. އަނަނާސުންގެ މާނަޔަކީ އަލަނާސި. ދެން އަލިފުން ފެށޭ އެހެން ކަލިމައެއް. އަރުނަބުން. އަރުނަބުންގެ މާނަޔަކީ މުސަޅު. ދެން އަލިފުން ފެށޭ އެހެން ކަލިމައެއް ބުނެބަލަ. އަސަދުން. އަސަދުންގެ މާނަޔަކީ ސިންގާ. ދެން އެހެން ކަލިމައެއް. އަރީކަތުން. އަރީކަތުންގެ މާނަޔަކީ ސޯފާ. ބާ. ބާއިން ބުރުތުޤާލުން. ބުރުތުޤާލުންނަކީ އޮރެންޖު. ބާއިން ބައްޠީޚުން. ބައްޠީޚުންނަކީ ކަރާ. ދެން ބާއިން ފެށޭ އެހެން ކަލިމައެއް. މާޝާﷲ، ވަރަށް މޮޅު. ބައްޠަތުން. ބައްޠަތުންނަކީ އަސްދޫނި. ތާ. ތާއިން ތާޖުން. ތާޖުންގެ މާނަޔަކީ ތާޖު. ތާއިން ތުއްފާޙުން. ތުއްފާޙުންނަކީ އާފަލް. ތާއިން ތާޖުން ތުއްފާޙުން ނުލާ ތިކުދިންނަށް އިނގޭ އެހެން ކަލިމައެއް ބުނެދީބަލަ. މާޝާﷲ، ވަރަށް މޮޅު. ތާއިން ތަޞްވީރުން. ތަޞްވީރުންގެ މާނަޔަކީ ފޮޓޯ. މީ ކޮން އަކުރެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. މީ ސާ. ސާއިން ސައްލާޖަތުން. ސައްލާޖަތުން އައިސް އަލަމާރި. ދެން ސާއިން ފެށޭ އަނެއް ކަލިމައަކީ ސަޢުލަބުން. ސަޢުލަބުންގެ މާނަޔަކީ ހިޔަޅު. ދެން ސާއިން ފެށޭ އެހެން ކަލިމައެއް އަޅެ ބުނެދީބަލަ. މާޝާﷲ، ވަރަށް މޮޅު. ސޫމުން. ސޫމުންނަކީ ލޮނުމިދު. ޖީމު. ޖީމުން ޖަޒަރުން. ޖަޒަރުންނަކީ ކެރެޓު. ޖީމުން ޖަމަލުން. ޖަމަލުން ޖަމަލު. މީ ކޮން އަކުރެއް؟ ޙާ. ޙާއިން މި ފެށެނީ ޙިޞާނުން. ޙިޞާނުންގެ މާނަޔަކީ އަސް. މީ ޖަނަވާރުންގެ ތެރެއިން އެންމެ ބާރަށް ދުވާ ޖަނަވާރު. ދެން ޙާއިން ފެށޭ އަނެއް ކަލިމައަކީ ޙަޤީބަތުން. ޙަޤީބަތުންގެ މާނަޔަކީ ދަބަސް. ޚާ. ޚާއިން ޚާތިމުން. ޚާތިމުންނަކީ އަނގޮއްޓި. ޚާއިން ޚުބްޒުން. ޚުބްޒުންނަކީ ޕާން. ދާލު. ދާލުން ދުއްބުން. ދުއްބުންނަކީ ބެޔާ. ދާލުން، ދައްރާޖަތުން. ދައްރާޖަތުންނަކީ ބައިސްކަލް. ޛާލު، ޛާލުން، ޛަހަބުން. ޛަހަބުންނަކީ ރަން. ޛާލުން، ޛުރަތުން. ޛުރަތުންނަކީ ޒުވާރި. ރާ، ރާއިން، ރުއްމާނުން. ރުއްމާނުންނަކީ އަންނާރު. ދެން ރާއިން ފެށޭ އަނެއް ކަލިމައަކީ ރީޝަތުން. ރީޝަތުންނަކީ ފިޔަ. ޒާ، ޒާއިން، ޒަހުރަތުން. ޒަހުރަތުންގެ މާނަޔަކީ މާ. ޒާއިން ފެށޭ އެހެން ކަލިމަޔަކީ ޒަރާފަތުން. ޒަރާފަތުންނަކީ ޒަރާފާ. ސީނު، ސީނުން، ސަމަކަތުން. ސަމަކަތުންގެ މާނަޔަކީ މަސް. ދެން ސީނުން ފެށޭ އެހެން ކަލިމައެއް ބުނެދީބަލަ. މާޝާ ﷲ، ވަރަށް މޮޅު. ސިއްކީނުން. ސިއްކީނުންގެ މާނަޔަކީ ވަޅި. މީ ކޮން އަކުރެއް؟ މާޝާ ﷲ، ވަރަށް މޮޅު. މީ ޝީނު. ޝީނު މި ފެށެނީ ޝަޖަރަތުން. ޝަޖަރަތުންނަކީ ގަސް. ދެން ޝަމްސުން. ޝަމްސުންނަކީ އިރު. ޞާދު، ޞާދުން، ޞަޙުނުން. ޞަޙުނުންނަކީ ބަތްކާ ތަށި. ޞިފްރު، ޞިފްރުއަކީ ސުމެއް. ޟާދު، ޟާދުން، ޟިފްދަޢުން. ޟިފްދަޢުންގެ މާނަޔަކީ ބޮނޑު. ޟައްމަތުން. ޟައްމަތުންނަކީ އުބުފިލި. ކުދިން، ދެން ހިނގާބަލަ މިސްއާއެކު މަސައްކަތެއް ކޮށްލަން ދޯ؟ މިއަދު މިސްއާއެކު ކުރާނެ މަސައްކަތަކީ، މިސް ތަސްވީރުތައް ދައްކާލީމަ، ތިކުދިން އޭތިން ފެށޭ އަކުރާ ގުޅުވާލާނެ. ތާ، ޒާ، ޖީމު، ބާ، ރާ، އަލިފު. އަނަނާސުން، ބުރުތުޤާލުން، ތުއްފާޙުން، ރުއްމާނުން، ޒަރާފަތުން، ޖަޒަރުން. ފުރަތަމަ އަލިފުން މި ފެށެނީ ކޮން އެއްޗެއް މިތަނު؟ މާޝާ ﷲ، ވަރަށް މޮޅު. އަލިފުން، އަނަނާސުން. ރާއިން މި ފެށެނީ އަންނާރު. އަންނާރަށް މި ކިޔަނީ ރުއްމާނުން. މާޝާ ﷲ، ވަރަށް މޮޅު. ބާއިން ބުރުތުޤާލުން. ޖީމުން ޖަޒަރުން. މާޝާ ﷲ، ވަރަށް މޮޅު. ޒާއިން ޒަރާފަތުން. ތާއިން އާފަލް. އާފަލަށް މި ކިޔަނީ ތުއްފާޙުން. މާޝާ ﷲ، މިކުދިން ވަރަށް މޮޅު. ކުދިން، މިހާރު މިއޮތީ ތިކުދިންގެ މަސައްކަތު ގަޑި ޖެހިފަ. މިއަދުގެ ފުރަތަމަ މަސައްކަތަކީ އަލިފުން ޟާދަށް އަކުރުތައް ރީތިކޮށް ބަލާގެން ޤުރުއާން ކުޑަފޮތުގަ ލިޔުން. ދެވަނަ މަސައްކަތަކީ ތިރީގައިވާ ތަސްވީރުތަކުގެ ފެށޭ އަކުރު ލިޔުން. މި މަސައްކަތްވެސް ކުރާނީ ޤުރުއާން ކުޑަފޮތުގަ. ސަކްސަސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ އަލިފް ބާގެ އަކުރެއް ފެނުމުން އެ. މިސް އުއްމީދު ކުރަނީ އަލިފް ބާގެ އަކުރުތައް ލިޔާ ގޮތާ އަލިފް ބާގެ އަކުރުތަކުން ފެށޭ ކަލިމަތައް ތިޔަ ކުދިންނަށް އެނގިގެން ދިޔަ ކަމަށް. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ރައްކާތެރިކަމާއެކު ބޭރަށް ނުގޮސް ގޭގާ ތިބޭނޭ ކަމަށް. އަދި ބޭރަށްދާ ވަގުތުތަކުގާ މާސްކު އަޅާ ގިނަގިނައިން އަތް DPS ޓެލެކްލާސް.